2017년 호주의 도시 멜버른에서 있었던 일입니다. 40대의 한 부부가 팔기 위해 내놓은 집을 청소하려고 잠시 들렸습니다. 이 부부는 며칠 동안 집을 비웠던 모양입니다. 침실에 들어섰는데 침대가 사라졌었죠. 묘한 기운을 느낀 부부는 거실을 향했는데 거기에 사라진 침대가 있었고 20대로 보이는 이상한 남성이 자고 있었습니다. 놀란 부부는 이 장면을 짧게나마 영상으로 촬영했는데 그때 잠에서 깬 이상한 남성은 흉기로 위협했고 바로 달아났다고 합니다. 다행히 아무도 다치지 않았지만 부부는 기괴한 점을 발견했습니다. 도둑이 충분히 빈집에서 물건을 훔쳤을 법도 한데 아무것도 가져간 물건이 없다고 합니다. 도둑질이 목적이 아니면 도대체 이 남성은 무슨 목적으로 남의 집에 들어와 잠만 자고 갔던 걸까요? 부모에게 있어 자식은 눈에 넣어도 안 아픈 이쁜 내 새끼들이죠. 사실 부모님들이 자식이 밖에서 어떻게 행동하고 다니는지 잘 모릅니다. 여기 영상을 보면 아이들의 본성을 알 수 있는데요. 부모에게 맡겨진 아이가 부모와 잘 노는 듯 싶은데 아이는 사탄의 본성을 드러냅니다. 아마 아이의 부모가 이 영상을 봤다면 기겁했을 겁니다. 집 뒤뜰 수영장에 두 사람이 수영하고 있습니다. 그런데 네 발로 기어다니는 괴생명체가 풀장으로 향합니다. 그것은 다름 아닌 악어였고 여성을 공격하기 위해 달려듭니다. 정말로 무서운 상황이 아닐 수 없습니다. 전체 영상은 공개되지 않았지만 다행히 아무도 다치지 않았다고 합니다. 핸드폰을 보고 있는 한 남성, 그런데 검은색 뱀이 남성 쪽으로 향합니다. 그때 위험을 감지한 멍뭉이가 주인 쪽으로 달려갑니다. 멍뭉이로 인해 뱀을 알아챈 주인은 자리에서 빠르게 벗어나 위기를 모면했습니다. 위험한 상황에서 주인을 지킨 멍뭉이. 말로만 듣던 강아지 충성심을 확인할 수 있었던 영상이었습니다. 화장실에서 한 여성이 서랍에서 칫솔을 꺼냅니다. 이 여자는 특이하게 이 닦는 칫솔로 변기를 청소하고 있습니다. 변기 옆에 전용 솔이 있음에도 불구하고 이상하게 칫솔로 닦고 있었죠. 그런데 이 장면은 아주 충격적인 장면입니다. 이 여자의 정체는 집주인이 고용한 가정부였습니다. 그리고 변기에 닦고 있던 칫솔은 집주인의 것이었죠. 집주인의 말에 따르면 이 여성을 고용한 지 4개월이 지났는데 이 충격적인 영상을 발견했다고 합니다. 어떤 공포 영화보다도 가장 소름 끼치는 장면인 것 같습니다. 인도의 뭄바이, 모두가 잠이 든 깊은 밤. 당시 날씨는 폭우로 인해 비가 오고 있었다고 합니다. 그때 집 앞에 등장한 야생 표범. 표범은 자는 강아지를 아래 위로 훑어봅니다. 그리고 아주 조용히 움직이면서 집 어딘가로 들어갈 만한 곳을 찾는 듯 보입니다. 들어갈 곳이 없자 자는 강아지를 깨우는 표범. 뭄바이에선 폭우가 쏟아지는 날이면 항상 야생동물들이 민가에 나타난다고 합니다. 그래서 카메라에 찍힌 집처럼 모든 문을 잠궈야 한다고 합니다. 그렇지 않으면 야생동물한테 봉변을 당할 수도 있다고 합니다. 뉴욕 퀸즈의 한 가정집의 홈캠에 찍힌 영상입니다. 시간은 새벽 2시 30분, 비닐을 쓴 한 남성이 집에 들어가는 모습이 보입니다. 그는 무서운 도둑이었고 집안에는 집주인과 부인, 세 자녀가 자고 있었다고 합니다. 도둑은 40분 동안 훔칠 물건을 찾기 위해 각 방을 돌아다녔다고 합니다. 그리고 부모와 아이들이 함께 자고 있는 방에 들어선 도둑. 조용히 기어다니며 훔칠 물건을 찾고 있습니다. 그런데 이 도둑, 무섭게도 칼을 입에 물고 있었죠. 마침내 훔칠 물건인 핸드폰을 찾아냅니다. 이 소리에 집주인은 깨어났고 도둑은 곧바로 도망쳤다고 합니다. 우리가 잠든 사이 밖에서는 무서운 일이 벌어집니다. 다들 문단속 잘하시길. 리사 씨는 어느 날부터
뒷마당의 이상함을 느끼기 시작했습니다. 뒷마당에 있는 집으로 통하는 문에 누군가 긁어놓은 흔적을 발견했습니다. 설마 도둑일까? 야생동물 아니야? 라고 생각하는 순간 도둑으로 확신하게 됩니다. 그 이유는 열쇠 구멍에 구부러진 철사를 발견했기 때문이죠. 몇 주 후 리사 씨는 뒷마당에 CCTV를 설치해 두었습니다. 두 아이가 있던 터라 안전을 위해서라도 이 방법이 최선인 것 같았습니다. 어느 날 뒷마당에 문이 열려있는 것을 확인한 리사 씨는 바로 CCTV를 확인했습니다. 그리고 충격적인 영상을 확인하는데 비옷을 입은 남성이 서 있었고 손전등으로 집안 내부를 확인하고 있습니다. 주변을 살핀 귀하는 설치해둔 CCTV를 확인했는지 결국 포기하고 떠납니다. 리사 씨는 영상을 보고 난 후 언제 다시 찾아올지 모른다는 두려움 때문에 한동안 많이 아팠다고 합니다.